台灣看世界，來看以色列佮伊朗咧相戰。以色列轟炸著伊朗的國家電視台，當時這个電視台當咧直播，有一个主播無咧插轟炸，是繼續誠激動咧批評著以色列。結果過無偌久，真大聲的爆炸聲，彼个攝影棚是搖撼甲真厲害，大量的熔岩佮碎片滴落來，這个主播話攏猶未講了咧，就趕緊離開囉。 آنچه که ملاحظه کردید، صدایی که شنیدید، فضای غبارآلود استودیو 手比到一半，話也猶未講煞，後壁就雄雄爆炸，攝影棚予爆一个準甲真大力，大量熔岩佮碎片落甲規世界，主播還爬起身離開。伊朗的官方媒體伊朗伊斯蘭共和國的廣播電臺旗下一棟建築，佇當地時間16號，予以色列轟炸。當時電視台當咧直播，爆炸恐怖的第一畫面攏播出去。 یا در اختیار قرار دادن وسیله نقلیه، همچنین موضوعات مختلف. خیلی متشکر از اینکه با ما همراه هستید. آنچه که ملاحظه میکنید، تجاوز رژیم صهیونیستی به خاک جمهوری اسلامی ایران و منطقه صدا و سیما. 當時咧報新聞的女主播已經有聽著爆炸聲音，毋過伊人無離開主播台，表情冷靜，繼續播送。是講爆炸聲音離伊愈來愈遠，主播愈來愈激動，手勢也愈比愈大力。 آنچه که ملاحظه کردید، صدایی که شنیدید، فضای غبارآلود استودیو. 一直到攝影棚攏欲崩塌啊！新聞無才調閣報落，主播才肯離開現場。伊離開的時，閣有聽著其他的聲音，喊叫人出去。當時電視台內底，毋但一个主播爾，閣有真濟工作人員。一个記者走出去到外口，雙手攏是火，閣堅持連線。 من نمیدونم چند تا از همکارام داخل بودن. من طبقه اول بودم بمباران شد. 伊朗其他媒體報導，這棟媒體大樓去予四粒炸彈攻擊。以色列軍方也承認攻擊，表示欲打擊伊朗宣傳煽動的機構。伊朗的外交部是罵講，攻擊媒體是濃毒的戰爭罪。非營利組織記者保護協會是表示，以色列的軍方轟炸伊朗媒體行為，使人著驚。 Hello，我是張新文。想要搶先掌握最及時的新聞資訊嗎？趕快訂閱、按讚、開啟小鈴鐺，鎖定華視新聞 YouTube 頻道。